고즈넉한 한옥의 낡은 문틈으로 스며드는 빗소리는 차가운 세상과 나를 완벽하게 갈라놓았다. 텅 빈 마음에 젖어드는 매와 향기는 위로였을까? 아니면 또 다른 깊은 곳으로의 초대였을까? 그 비 내리는 장마의 끝자락, 나는 그곳에서 처음으로 삶의 금기를 마주하고 있었다. 내 이름은 민준. 23. 아직은 세상의 불친절이 서툴고 상처가 아물기에는 너무도 여린 나이였다. 한 달 전 나는 내 인생에 가장 견고하다고 믿었던 탑이 와르르 무너지는 것을 경험했다. 2년간 내 모든 것을 쏟아부었던 여자친구, 수아가 있었다. 그녀는 내게 사랑이자 미래였고 고단한 삶을 버티게 하는 유일한 희망이었다. 나는 가난한 환경에서 자랐고 악착같이 아르바이트를 해가며 학비를 벌었다. 그녀는 그런 나를 이해하고 지지해주는 줄 알았다. 적어도 내 눈에는 그렇게 보였다. 하지만 현실은 잔인했다. 어느 날 우연히 보게 된 그녀의 휴대전화 메시지 한 통이 내 세계를 산산조각냈다. 나 몰래 부유한 집안의 남자와 만나고 있었던 것이다. 메시지 속에는 내가 사준 싸구려 목걸이를 비웃으며 그 남자에게 받은 고가의 팔찌를 자랑하는 내용이 담겨 있었다. 그리고 가장 견딜 수 없었던 것은 그녀가 그 남자에게 나를 그저 돈이나 벌어다 주는 호구로 묘사하고 있었다는 사실이었다. 배신감은 칼날이 되어 내 심장을 난도질했다. 믿었던 모든 것이 거짓으로 드러나는 순간 나는 숨쉬는 법조차 잊어버린 듯했다. 온몸의 피가 차갑게 식어버리는 것 같았다. 그녀에게 따져 물었을 때 그녀의 눈빛은 내가 알던 수아가 아니었다. 차갑고 계산적이며 심지어 경멸하는 듯한 시선이었다. 그녀는 내게 내가 나한테 해줄 수 있는 게 뭐 있어? 어차피 너는 평생 그렇게 살 거잖아. 라는 말을 남기고 떠났다. 그 말이 비수가 되어 내 영혼 깊숙이 박혔다. 내 모든 노력과 사랑이 조롱당하는 기분이었다. 나는 한순간에 존재의 의미를 잃었다. 모든 의욕이 사라지고 학교고 뭐고 아무것도 손에 잡히지 않았다. 결국 나는 휴학계를 내고 이 모든 고통에서 도망치고 싶었다. 어디든 좋으니 아무도 나를 모르는 곳으로, 나를 상처 입힐 수 없는 곳으로 사라지고 싶었다. 그때 문득 떠오른 것이 이모 서연의 한옥 게스트하우스였다. 이모는 몇 년 전 남편의 사업 확장으로 인해 서울을 떠나 시골 외곽의 한옥을 개조해 작은 게스트하우스를 운영하고 있었다. 이모부께서는 주로 해외에서 지내시며 한국에는 거의 들어오시지 않는다고 들었다. 언젠가 이모가 내게 힘들면 언제든 놀러와, 공기 좋고 조용해서 쉬기 좋을 거야 라고 했던 말이 귓가를 맴돌았다. 나는 망설임 없이 이모에게 연락했고 이모는 내 사정을 자세히 묻지 않고 그래, 잘 왔어. 민준아, 편히 쉬렴 이라며 따뜻하게 맞아주었다. 그 한마디가 그렁그렁한 눈물을 참아내게 하는 유일한 끈이었다. 버스에서 내려 이모의 한옥으로 향하는 길은 멀고도 고요했다. 아스팔트 도로는 어느새 시골길의 흙먼지로 바뀌어 있었다. 푹푹 찌는 여름의 열기가 한풀 꺾이고 장마의 끝자락이라 그런지 하늘은 잔뜩 찌푸린 채였다. 간간히 빗방울이 후드득 떨어져 풀잎을 적셨다. 도시의 소음 대신 매미 소리와 풀벌레 소리가 귀를 간지렸다. 모든 것이 낯설고 새로운 동시에 마음 한구석이 텅 비어있는 듯한 공허함이 더 선명하게 다가왔다. 드디어 한옥이 눈앞에 나타났다. 고풍스러운 기와지붕과 나무로 된 대문이 세월의 흔적을 말해주듯 고즈넉한 자태를 뽐내고 있었다. 빗물에 젖은 나무 대문은 더욱 짙은 색을 띠었고 그 위로 초록빛 담쟁이 덩굴이 고즈넉하게 휘감겨 있었다. 대문을 열고 들어서자 넓은 마당이 펼쳐졌다. 장독대가 가지런히 놓여있고 한쪽에는 작은 텃밭이 보였다. 마당 한가운데에는 오래된 은행나무가 웅장하게 서 있었는데 빗물에 젖은 잎사귀들이 바람에 흔들리며 묘한 정적을 만들어냈다. 한옥 특유의 흙냄새와 나무 냄새, 그리고 젖은 풀잎 냄새가 뒤섞여 폐부 깊숙이 스며들었다. 도시의 시끄러운 공기 대신 날 것 그대로의 자연이 내 폐를 가득 채우는 기분이었다. 이곳은 세상의 번잡함으로부터 완벽하게 단절된 섬 같았다. 민준아, 여기 있었구나. 어서
정적을 깨고 이모 서연의 목소리가 들려왔다. 마당을 가로질러 오는 이모의 모습은 마치 한 폭의 동양화 같았다. 짙은 남색 개량 한복을 입은 이모는 우아하고 단아했다. 40 중반의 나이에도 불구하고 이모의 피부는 투명하고 고왔으며 길게 따 내린 머리카락은 단정하게 어깨 위로 흘러내렸다. 이모의 표정은 잔잔한 호수처럼 평온해 보였지만 눈빛 깊은 곳에는 설명할 수 없는 희미한 쓸쓸함이 배어 있었다. 마치 오랜 시간 혼자 감내해야 했던 외로움이 그 눈빛 속에 고스란히 담겨 있는 듯했다. 이모는 내게 다가와 아무 말 없이 어깨를 가볍게 두드려 주었다. 그 손길은 따뜻했고 나도 모르게 움츠러들었던 어깨의 긴장이 조금이나마 풀리는 것 같았다. 이모의 손길과 함께 은은하고도 강렬한 향기가 내 코끝을 스쳤다. 매화꽃 향기였다. 맑고도 달콤하며 동시에 어딘가 깊고 아련한 그 향기는 눅눅한 한옥의 공기 속에서 더욱 선명하게 존재감을 드러냈다. 나는 그 향기에 휩싸이는 순간 텅 비었던 내 마음속에 무언가가 조용히 스며드는 것을 느꼈다. 마치 오랜 갈증에 시달리던 영혼이 한 방울의 이슬을 머금는 듯한 기분이었다. 힘들었지? 멀리 오느라 고생했다. 짐은 여기 두고 일단 방으로 가자. 이모는 나를 마루로 안내했다. 나무로 된 마루는 빗물에 젖어 살짝 미끄러웠다. 마루에 발을 디디자 서늘하면서도 익숙한 감촉이 느껴졌다. 이모가 내 방으로 안내한 곳은 마당 안쪽에 있는 작은 별채였다. 미닫이 문을 열자 나무와 흙벽으로 이루어진 아담한 방이 나타났다. 방 한쪽에는 낡았지만 깨끗한 침구가 정갈하게 개어져 있었고 창밖으로는 푸른 대나무 숲이 보였다. 창문은 한지로 된 미닫이 문이었는데 빗물에 젖어 축축한 기운이 방 안으로 스며들었다. 창문을 통해 들어오는 희미한 빛은 방 안을 더욱 아늑하게 만들었다. 이 방은 원래 이모부가 한국에 오실 때 쓰시던 방이야. 지금은 거의 비어있지만 답답하면 언제든 마당으로 나오거나 저기 사랑방에 가서 책을 읽어도 돼. 이모의 말에서 이모부의 부재가 다시 한번 느껴졌다. 이모 혼자 이 넓은 한옥을 돌보고 있자니 그 고요함 속에서 이모의 외로움이 더욱 커 보였다. 나는 고개를 끄덕이며 방으로 들어섰다. 젖은 신발을 벗어 마루에 가지런히 놓고 맨발로 방바닥을 밟았다. 차갑고 단단한 나무 바닥이 발바닥에 닿는 감촉이 생경했다. 짐을 내려놓고 방을 둘러보았다. 한지와 나무로 된 벽은 생각보다 얇아 보였다. 이웃과의 경계가 명확하고 튼튼한 도시의 아파트와는 달리 이곳의 벽은 세상과의 소통을 완전히 차단하기보다 오히려 희미하게 연결시켜주는 듯했다. 얇은 벽 너머로 들려오는 마당의 빗소리, 멀리서 들려오는 새소리, 그리고 이모가 부엌에서 달그락거리는 소리들이 묘하게 어우러져 한데 섞였다. 나는 마치 반지하에 사는 사람처럼 세상으로부터 완전히 고립된 동시에 세상의 소리를 아주 가까이에서 듣고 있는 듯한 기이한 고독감을 느꼈다. 도시의 반지하방이 물리적인 낮은 위치 때문에 고립감을 주었다면 이곳 한옥의 방은 전통적인 구조와 얇은 벽이 주는 특성 때문에 내적인 고립감을 더욱 심화시키는 듯했다. 세상의 번잡함과 단절된 동시에 다른 사람의 존재를 미세한 소리와 냄새로 느끼며 더욱 외로워지는 그런 감정이었다. 그날 저녁, 이모는 내게 따뜻한 저녁 식사를 차려주었다. 갓 지은 밥과 된장찌개, 그리고 몇 가지 나물 반찬이었다. 특별할 거 없는 소박한 식단이었지만 내게는 세상 어떤 진수성찬보다 따뜻하게 느껴졌다. 오랜만에 느껴보는 집밥의 온기였다. 이모는 식사 내내 내게 아무것도 묻지 않았다. 그저 묵묵히 내 그릇에 반찬을 덜어주거나 따뜻한 차를 따라줄 뿐이었다. 그 침묵이 오히려 위로가 되었다. 내가 겪은 상처를 굳이 설명하지 않아도 이모는 이미 모든 것을 알고 있는 듯한 깊은 이해심을 보여주는 것 같았다. 식사를 마치고 방으로 돌아왔다. 창밖에서는 여전히 비가 내리고 있었다. 빗방울이 한옥의 기와지붕을 타고 마당으로 떨어지는 소리가 청량하면서도 어딘가 모르게 쓸쓸하게 들려왔다. 나는 조용히 이불을 펴고 누웠다. 낡은 한옥 특유의 냄새와 함께 이모에게서 맡았던 매화꽃 향기가 희미하게 느껴지는 것 같았다.
혹시 이모가 내 이불을 정리해주면서 그 향기를 남긴 것일까? 아니면 이미 이모의 향기가 이 한옥의 모든 공간에 스며들어 있는 것일까? 내 마음은 여전히 텅 비어 있었다. 여자친구의 배신으로 인한 상처는 아직 아물지 않았고 미래에 대한 막연한 불안감과 함께 깊은 공허함이 나를 짓눌렀다. 나는 이모의 한옥에서 그 상처를 치유하고 싶었지만 동시에 그 공허함이 새로운 무언가를 갈망하고 있다는 것을 어렴풋이 느꼈다. 어쩌면 그 공허함은 내가 의식하지 못하는 사이 이미 이모의 매화꽃 향기로 채워지기 시작한 것일지도 몰랐다. 야른 한지문 너머 희미하게 들려오는 이모의 기척과 그 매화 향기가 눅눅한 빗소리 속에서 나를 더욱 깊은 내적 고립감 속으로 이끌고 있었다. 이곳은 나의 피난처였지만 동시에 텅 빈 내 영혼을 위한 미지의 감옥처럼 느껴졌다. 첫날 밤의 빗소리는 그렇게 금지된 감각의 문을 조금씩 열고 있었다. 다음 날 아침 여전히 흐린 하늘은 장마가 완전히 끝난 것이 아님을 알리고 있었다. 빗방울은 밤새 그치지 않고 처마 끝에서 뚝뚝 떨어져 마당의 흙을 적셨다. 민주는 일찍 잠에서 깨어 방문을 살짝 열었다. 젖은 나무 냄새와 풀내음이 코끝을 스쳤다. 고요한 한옥 마당에는 빗소리만이 가득했다. 이모 서연은 벌써 일어나 부엌에서 아침 식사를 준비하고 있는 듯 희미하게 달그락거리는 소리가 들려왔다. 아침 식탁은 어제와 마찬가지로 소박했지만 정갈했다. 이모는 민준에게 따뜻한 미역국을 덜어주며 밤새 비가 많이 왔는데 잠은 잘 잤니? 하고 물었다. 민준은 고개를 끄덕이며 네, 오랜만에 깊이 잠든 것 같아요. 라고 답했다. 사실이었다. 도시의 소음과 불안감에서 벗어나 낯선 고요함 속에서 잠이 들자 마치 잃어버렸던 평화를 되찾은 기분이었다. 하지만 그 평화 속에서도 마음 한구석에는 어제 맡았던 이모의 매화 향기가 잔잔하게 맴돌고 있었다. 그 향기는 민준의 텅 빈 마음에 묘한 울림을 주었다. 식사를 마친 후 민준은 이모를 도와 한옥 여기저기를 살폈다. 빗물에 젖은 나뭇잎들을 쓸어내고 빗물이 고인 곳을 살폈다. 이모는 그런 민준에게 낡은 장화를 건네주며 민준아, 고맙다. 혼자 하려니 힘에 부쳤는데 라며 희미하게 웃었다. 그 웃음 속에서 민준은 이모가 겉으로 내비치는 평온함 뒤에 숨겨진 외로움과 고단함을 어렴풋이 느낄 수 있었다. 오후가 되자 비는 더욱 거세지기 시작했다. 빗줄기는 굵어졌고 바람도 함께 불어와 처마 밑으로 빗물이 들이쳤다. 한옥 마당은 거대한 무릉덩이로 변했고 멀리 보이던 대나무 숲은 빗속에 흐릿하게 잠겼다. 천둥 소리가 멀리서부터 울려 퍼지기 시작했고 이따금 번개가 번쩍이며 창밖을 환하게 비쳤다. 마치 하늘이 거대한 슬픔을 토해내고 있는 듯한 풍경이었다. 이모는 마당의 나무 대문과 창문을 단단히 걸어 잠갔다. 장마철에 이런 폭우는 흔치 않은데 이모의 목소리에는 걱정이 배어 있었다. 민주는 이모를 도와 창문에 덧문을 닫고 빗물이 새는 곳은 없는지 살폈다. 그러다 이모의 손등에 스친 자신의 손등이 유난히 차갑게 느껴졌다. 이모의 피부에서는 매화 향기가 더욱 진하게 풍겨왔다. 눅눅한 빗물 냄새와 섞여 희미한 관능미마저 느껴지는 향기였다. 민주는 순간적으로 심장이 빠르게 뛰는 것을 느꼈다. 폭우는 밤까지 이어졌다. 저녁 식사를 준비하던 중 갑작스럽게 전기가 끊겼다. 한옥 전체가 순식간에 암흑에 잠겼다. 민주는 순간 당황했지만 이모는 침착하게 서랍에서 촛불과 성냥을 꺼냈다. 촛불 하나가 어둠 속에서 희미하게 흔들리며 주변을 밝혔다. 촛불의 노란 불빛은 한옥의 낡은 나무 기둥과 한지 벽을 더욱 고즈넉하게 만들었다. 동시에 그림자를 길게 들이우며 묘한 긴장감을 자아냈다. 이모는 촛불을 식탁에 놓고 식사를 마저 준비했다. 어둠 속에서 들려오는 빗소리는 더욱 웅장해졌고 천둥 소리는 바로 머리 위에서 터지는 듯했다. 민주는 촛불 아래에서 이모의 얼굴을 바라보았다. 희미한 불빛 속에서 이모의 얼굴은 더욱 섬세하고 아름다워 보였다. 하지만 그 아름다움 뒤에는 그림자처럼 짙은 쓸쓸함이 드리워져 있었다. 이모부께서는 해외에 계시면 이런 날은 걱정 안 하세요. 민주는 자신도 모르게 조심스럽게 물었다.
이모는 잠시 젓가락을 멈추었다. 촛불의 불빛이 이모의 눈동자 속에서 흔들렸다. 글쎄, 이제는 익숙해진 것 같구나. 이모의 목소리에는 체념과 같은 감정이 묻어났다. 이모부께서는 사업이 워낙 바쁘셔서 가끔 전화 한 통 오는 게 다야. 민준이가 여기 와주니 오히려 오랜만에 북적거리는 것 같아서 좋구나. 이모는 말을 마치고 희미하게 웃었다. 하지만 그 웃음은 슬픔을 감추기 위한 가면처럼 느껴졌다. 민준은 이모의 말을 통해 이모부의 부재가 단순히 물리적인 것이 아니라 정서적인 거리감에서 오는 것임을 짐작할 수 있었다. 이모는 이 넓은 한옥에서 혼자 오랫동안 외로움을 견뎌왔던 것이다. 밤이 깊어질수록 빗소리는 더욱 격렬해졌다. 민준은 자신의 방으로 돌아와 촛불을 켰다. 얇은 한지문 너머에서 들려오는 빗소리와 바람소리가 마치 한옥 전체를 뒤흔드는 듯했다. 민준은 이불을 덮고 누웠지만 쉽사리 잠이 오지 않았다. 방금 전 이모에게서 느꼈던 쓸쓸함이 그의 마음을 파고들었다. 자신 역시 여자친구의 배신으로 깊은 상처를 안고 있었기에 이모의 외로움이 더욱 크게 다가왔다. 자정이 가까워질 무렵 민준은 문득 얇은 한지문 너머에서 희미한 소리를 들었다. 처음에는 빗소리에 섞여 잘 들리지 않았지만 집중하자 그 소리가 무엇인지 알 수 있었다. 흐느낌이었다. 이모의 방 쪽에서 들려오는 흐느낌은 마치 소리 없는 비명처럼 민준의 심장을 꿰뚫었다. 민준은 조용히 몸을 일으켰다. 얇은 한지 문을 사이에 두고 이모가 울고 있다는 사실이 믿기지 않았다. 겉으로는 늘 평온하고 우아해 보이던 이모였다. 하지만 지금 이모는 어둠 속에서 폭우와 천둥 소리에 자신의 슬픔을 묻으며 소리 없이 울고 있었다. 민준은 망설였다. 지금 이모의 방으로 가는 것이 옳은 일일까? 상처받은 이모의 모습을 보는 것이 이모에게 더 큰 상처가 될 수도 있지 않을까? 하지만 동시에 홀로 울고 있는 이모를 외면하는 것이 비겁하게 느껴졌다. 흐느낌 소리는 점점 더 또렷해졌다. 때로는 깊은 탄식처럼, 때로는 어린아이의 울음처럼 들렸다. 민준은 얇은 문 너머로 이모의 외로움과 상실감이 고스란히 전해지는 것을 느꼈다. 그 순간 민준은 자신이 겪었던 여자친구의 배신으로 인한 고통과 이모의 외로움이 묘하게 겹쳐지는 것을 깨달았다. 사랑하는 사람에게 버림받았다는 상실감, 미래에 대한 막연한 불안감, 그리고 깊은 고독감. 그들은 서로 다른 형태로, 하지만 본질적으로 같은 종류의 상처를 안고 있었다. 민준은 천천히 방문을 열었다. 낡은 문이 삐걱거리는 소리가 빗소리에 묻혔다. 어둠 속 복도를 따라 이모의 방으로 향했다. 발바닥에 닿는 차가운 마루의 감촉이 생생했다. 이모의 방문 앞에 섰다. 얇은 한지문 너머로 이모의 흐느낌이 더욱 선명하게 들려왔다. 문틈으로 희미하게 새어나오는 촛불빛이 이모의 그림자를 드리우고 있었다. 쭈그리고 앉아 무릎을 끌어안고 있는 이모의 모습이 민준의 눈앞에 그려지는 듯했다. 민준은 망설임 끝에 손을 들어 얇은 한지 문을 조심스럽게 두드렸다. 이모, 괜찮으세요? 그의 목소리는 빗소리에 묻히지 않도록 최대한 또렷하게 울렸다. 흐느낌 소리가 순간 멈췄다. 방 안에서 미세한 움직임이 느껴졌다. 그리고 잠시 후 이모의 목소리가 들려왔다. 민준아, 이모의 목소리는 흐느낌으로 인해 갈라져 있었지만 당황스러움과 함께 희미한 놀라움이 섞여 있었다. 네, 이모. 괜찮으신지 해서요. 민준은 다시 한번 말했다. 잠시 침묵이 흘렀다. 빗소리만이 맹렬하게 한옥을 때리고 있었다. 민준은 이모가 문을 열어주지 않을지도 모른다고 생각했다. 하지만 잠시 후 삐걱거리는 소리와 함께 한지 문이 천천히 열렸다. 어둠 속 촛불의 희미한 불빛 아래에서 이모 서연의 얼굴이 나타났다. 이모의 눈은 붉게 충혈되어 있었고 뺨에는 눈물 자국이 선명했다. 긴 머리카락은 흐트러져 있었고 이모의 표정은 마치 폭풍우에 휩쓸린 꽃잎처럼 가녀리고 연약해 보였다. 겉으로 늘 우아하고 단아하던 이모의 모습은 온데간데 없었다. 지금 이모의 얼굴에는 오직 깊은 슬픔과 외로움만이 가득했다. 민준은 이모의 이런 모습을 처음 보았다.
이모는 민준을 보자 당황한 듯 재빨리 눈물을 닦았다. 하지만 이미 늦었다. 민준은 이모의 눈물을 보았고 그 눈물 속에 담긴 모든 것을 보았다. 이모의 눈빛은 민준에게 도움을 요청하는 듯했지만 동시에 수치스러움과 미안함이 섞여 있었다. 미안하다, 민준아. 잠결에 놀라게 했구나. 이모는 애써 평온한 목소리를 내려고 했지만 목소리는 여전히 떨리고 있었다. 민준은 이모의 떨리는 목소리와 충혈된 눈을 보자 더 이상 말을 잇지 못했다. 그의 오랜 상처와 이모의 외로움이 빗물처럼 서로에게 젖어들며 금지된 경계에 미세한 균열이 생기는 것을 느꼈다. 야른 한지 문은 이제 더 이상 그들을 가로막는 견고한 벽이 아니었다. 그것은 그저 서로의 상처를 들여다볼 수 있는 희미한 창문과 같았다. 폭우와 천둥 소리는 그렇게 두 개의 외로운 영혼이 서로에게 다가설 수 있는 비밀스러운 배경음악이 되어주고 있었다. 민준의 심장은 격렬하게 뛰기 시작했다. 그것은 단순한 놀라움이 아니라 알 수 없는 예감과 함께 찾아온 묘한 설렘과 같은 것이었다. 이 밤의 끝이 어디로 향할지 민준은 알 수 없었다. 이모 서연의 방문 틈으로 흘러나오던 촛불의 희미한 빛이 민준의 얼굴에 닿았다. 붉게 충혈된 눈과 축축한 뺨, 그리고 흐트러진 머리카락은 늘 단아했던 이모의 완벽한 가면을 벗겨내고 그 안에 숨겨진 깊은 슬픔을 그대로 드러내 보였다. 민준은 이모의 눈에서 당혹감과 함께 어린아이처럼 버려질까 두려워하는 듯한 불안을 읽었다. 이모는 급히 눈물을 닦아냈지만 민준의 시선은 이미 그 모든 것을 스캔하듯 담아내버린 뒤였다. 미안하다, 민준아. 잠결에 놀라게 했구나. 이모의 목소리는 애써 태연하려 했지만 여전히 갈라지고 있었다. 민준은 아무런 말도 할 수 없었다. 그저 이모의 눈을 지그시 바라볼 뿐이었다. 야른 한지 문을 사이에 두고 두 사람은 침묵 속에 서 있었다. 빗소리가 맹렬하게 한옥 지붕을 때리며 그들의 침묵을 집어삼켰다. 그 침묵 속에서 민준은 이모의 체온과 매화꽃 향기가 더욱 강하게 밀려오는 것을 느꼈다. 눅눅한 빗물 냄새와 섞인 그 향기는 민준의 폐부를 파고들며 묘한 현기증을 유발했다. 그는 이모의 눈에 어린 외로움이 자신의 마음속 깊이 박혀있던 상실감과 어딘가 맞닿아 있다는 것을 어렴풋이 짐작했다. 이모는 잠시 망설이더니 천천히 문을 활짝 열고 민준에게 작은 손짓을 했다. 들어오렴. 밖은 아직 비바람이 거세구나. 민준은 이모의 말에 이끌리듯 방 안으로 발을 들였다. 따뜻하면서도 습한 공기가 그를 감쌌다. 촛불 하나가 방 중앙에 놓인 작은 상 위에 위태롭게 타오르고 있었다. 불빛은 방 안을 오렌지색으로 물들이며 그림자를 길게 늘어뜨렸다. 이모는 민준에게 앉으라고 권했고 민준은 상 앞에 놓인 방석에 조용히 앉았다. 이모는 상 반대편에 앉아 있어 미소 지었지만 그녀의 눈은 여전히 슬픔을 감추지 못하고 있었다. 이모, 괜찮으세요? 민준은 다시 한번 조심스럽게 물었다. 이모는 촛불을 바라보며 깊은 한숨을 내쉬었다. 괜찮지? 매년 이맘때면 꼭 이런 폭우가 찾아오더구나. 혼자 있으면 괜히 심란해져서. 이모는 말을 흐리며 촛불을 끄자고 했다. 희미한 불꽃이 톡 하고 꺼지자 방 안은 순식간에 암흑에 잠겼다. 밖에서는 천둥 소리가 다시 한번 장렬했고 번개가 번쩍이며 창밖의 대나무 숲을 하얗게 비쳤다. 이모는 순간적으로 움찔하며 민준의 팔을 잡았다. 이모의 손은 차가웠지만 그녀의 떨림이 민준의 팔을 통해 고스란히 전해졌다. 어둠 속에서 민준은 이모의 매화 향기가 더욱 진하게 느껴지는 것을 의식했다. 마치 향기가 어둠 속에서 더 선명해지는 듯한 착각마저 들었다. 놀라지 마렴. 이모가 원래 이런 날을 좀 무서워해서. 이모는 애써 아무렇지 않은 척 말했지만 그녀의 목소리는 여전히 미세하게 떨리고 있었다. 괜찮아요, 이모. 저도 어릴 때는 천둥 번개 무서워했어요. 민준은 이모의 손을 놓지 않고 부드럽게 감싸쥐었다. 이모의 손은 얼음장처럼 차가웠다. 민준은 자신의 따뜻한 손으로 이모의 손을 감싸쥐며 작은 온기를 전하려 했다. 그의 행동은 순수한 위로였지만 이모의 차가운 손이 그의 손에 닿는 순간 묘한 감각이 민준의 심장을 스쳤다.
한참을 그렇게 어둠 속에서 서로의 체온을 나누며 앉아 있었다. 빗소리는 여전히 창밖을 두드렸고 천둥 소리는 뜸해졌지만 멀리서 낮은 울림을 이어갔다. 민주는 이모의 손을 잡은 채 그녀의 가녀린 어깨가 미세하게 떨리는 것을 느꼈다. 이모는 더 이상 흐느끼지 않았지만 그 떨림은 그녀의 깊은 외로움과 불안을 고스란히 보여주는 듯했다. 민준아. 이모의 목소리가 어둠 속에서 조용히 울렸다. 솔직히 말하면 이모는 혼자 있는 게 너무 싫단다. 특히 이렇게 비 오는 밤에는. 이모의 목소리는 민준의 심장을 날카롭게 파고들었다. 겉으로는 늘 강해 보였던 이모의 내면에 이렇게 깊은 상실감이 존재하고 있었다는 사실에 민준은 알 수 없는 연민을 느꼈다. 그녀의 외로움은 마치 어둠 속에서 길을 잃은 작은 새와 같았다. 이모부께서는요? 민준은 조심스럽게 물었다. 이모는 한숨을 내쉬었다. 이모부는 바쁘시겠지. 이 시간쯤이면 아마 다른 사업가들과 술자리에 있거나 잠이 들었을 거야. 이곳의 폭우가 그분과는 아무 상관없겠지. 이모의 목소리에는 서운함과 체념이 섞여 있었다. 민주는 그 안에서 남편에게서 채워지지 않는 깊은 외로움이 있음을 짐작했다. 어둠 속에서 이모의 차가운 손을 잡고 앉아있자 민주는 자신이 겪었던 배신감과 이모의 외로움이 마치 낡은 실타래처럼 엉켜드는 것을 느꼈다. 그는 이모의 손을 잡고 있던 자신의 손에 힘을 주었다. 단순히 위로의 차원을 넘어 이모를 지켜주고 싶다는 강한 충동이 그의 마음속에서 피어났다. 이모, 제가 여기 있잖아요. 민주는 나지막이 말했다. 그의 목소리는 어둠 속에서 이모에게 닿아 작은 떨림을 주었다. 그 순간 이모는 민준의 손을 놓지 않은 채 천천히 몸을 돌려 그에게로 상체를 기대어 왔다. 이모의 몸에서 풍겨오는 매화 향기가 민준의 코끝을 더욱 강렬하게 스쳤다. 이모의 머리카락이 민준의 어깨에 닿았고 그녀의 뜨거운 뺨이 민준의 목에 닿는 순간 민준은 온몸에 피가 역류하는 듯한 짜릿함을 느꼈다. 이모의 어깨는 여전히 미세하게 떨리고 있었지만 그녀의 몸에서는 희미한 열기가 느껴졌다. 민준아, 내가 있어서 다행이다. 이모의 목소리는 거의 속삭임에 가까웠다. 민준은 이모의 체온과 향기에 완전히 압도당했다. 그의 심장은 마치 폭우 속에서 발버둥치는 작은 물고기처럼 격렬하게 뛰었다. 그의 이성적 판단은 이모의 부드러운 체온과 향기 속에서 서서히 녹아내렸다. 그는 이모의 가녀린 어깨를 조심스럽게 감싸 안았다. 처음에는 순수한 위로의 의미였지만 이모의 몸이 그의 품에 완전히 안기는 순간 그 의미는 알 수 없는 방향으로 변질되기 시작했다. 이모의 몸은 부드럽고 따뜻했으며 그녀의 숨결은 민준의 귀를 간지렸다. 빗소리가 여전히 한옥을 때리고 있었지만 민준의 귀에는 오직 자신의 심장 소리와 이모의 희미한 숨결만이 들리는 듯했다. 어둠 속에서 그들의 몸은 더욱 밀착되었고 얇은 옷감 너머로 서로의 체온이 생생하게 전해졌다. 이모의 매화 향기는 이제 그의 온몸에 스며들어 마치 자신의 살냄새처럼 느껴지기 시작했다. 그렇게 한참을 서로의 품에 안겨 있었다. 이모는 더 이상 울지 않았지만 그녀의 어깨는 여전히 작게 떨리고 있었다. 민주는 이모를 품에 안은 채 그녀의 머리카락에 코를 묻었다. 산푸향과 이모 특유의 매화향, 그리고 희미한 비냄새가 뒤섞여 민준의 이성을 마비시키는 듯했다. 그는 이모를 놓아주고 싶지 않았다. 이모의 품은 따뜻했고 그녀의 외로움은 민준의 텅 빈 마음에 묘한 안정감을 주었다. 그는 이모의 머리를 부드럽게 쓰다듬었다. 이모는 그의 손길에 더욱 깊이 파고들었다. 이모. 민준은 자신도 모르게 나지막이 이모의 이름을 불렀다. 이모는 그의 품에서 고개를 살짝 들었다. 어둠 속에서 그녀의 눈빛은 보이지 않았지만 민준은 그녀의 시선이 자신에게 향해 있음을 느꼈다. 촛불이 꺼진 암흑 속에서 그들은 서로의 존재를 오직 감각으로만 느끼고 있었다. 희미하게 들리는 빗소리와 바람소리, 그리고 두 사람의 거친 숨소리만이 방 안을 채웠다. 이모는 천천히 민준의 뺨에 손을 가져다 댔다. 그녀의 손은 여전히 차가웠지만 그 손길은 민준의 얼굴에 닿자마자 미세한 전율을 일으켰다.
이모는 민준의 뺨을 부드럽게 어루만졌다. 그 손길은 순수한 위로와 동시에 알 수 없는 깊은 갈망을 담고 있는 듯했다. 민준은 이모의 손길에 온몸이 굳어버리는 것을 느꼈다. 이모의 손끝에서 전해지는 온기는 민준의 심장을 더욱 격렬하게 뛰게 만들었다. 민준아, 내가 이렇게 이모 곁에 있어주니. 이모는 말을 잇지 못하고 민준의 뺨을 계속해서 어루만졌다. 그녀의 목소리에는 눈물이 맺혀 있었지만 더 이상 흐느끼는 소리는 아니었다. 그것은 마치 오랫동안 억눌렸던 감정의 응어리가 서서히 풀려나는 듯한 희미하고 떨리는 목소리였다. 이모의 손길과 목소리 속에서 민준은 이모의 깊은 외로움과 자신을 향한 의존을 느꼈다. 그것은 마치 자신에게 허락된 단 하나의 탈출구이자 이모에게는 유일한 구원이 되어줄 수 있는 존재가 자신뿐이라는 암묵적인 합의처럼 느껴졌다. 그의 이성은 경고음을 울리고 있었지만 그의 심장은 이미 이모의 손길과 향기에 완전히 사로잡힌 상태였다. 빗줄기가 잠시 소강 상태로 접어드는 듯했다. 창밖의 빗소리가 조금 잦아들자 한옥의 고요함이 다시 한번 찾아왔다. 그 고요함 속에서 두 사람의 숨소리는 더욱 또렷하게 들렸다. 민주는 이모의 뺨을 어루만지던 손을 조심스럽게 잡아 그녀의 손등에 자신의 입술을 가져다 댔다. 이모의 손등은 차가웠지만 민준의 입술이 닿는 순간 그녀의 몸에서 미세한 떨림이 느껴졌다. 이모. 민준은 이모의 손등에 입술을 댄 채 나지막이 불렀다. 이모는 대답 대신 민준의 머리를 부드럽게 감싸 안았다. 그녀의 손가락이 민준의 머리카락 사이를 파고들었고 그녀의 몸은 다시 한번 민준에게 더욱 밀착되었다. 이제 그들의 몸 사이에는 어떠한 틈도 남아있지 않았다. 민준은 이모의 향기와 체온에 완전히 둘러싸였다. 이모는 민준의 머리를 쓰다듬으며 아주 작은 목소리로 속삭였다. 민준아, 비가 이렇게 많이 오는데 위험하게 나가지 말고 오늘 밤은 그냥 여기 남아줄 수 있겠니? 이모의 목소리는 빗소리에 묻힐 듯 희미했지만 그 말은 민준의 귓가에 선명하게 울렸다. 그것은 겉으로는 자신의 안전을 걱정하는 듯한 평범한 말이었지만 그 안에는 민준을 붙잡고 싶어하는 이모의 깊은 외로움과 은밀한 초대가 담겨 있었다. 민준은 이모의 말 속에서 위험하면서도 거부할 수 없는 달콤한 유혹을 느꼈다. 그의 심장은 다시 한번 미친 듯이 격렬하게 뛰기 시작했다. 그는 이모의 품에서 고개를 들어 어둠 속의 이모 얼굴을 바라보려 했다. 하지만 어둠은 모든 것을 집어삼키고 있었고 그는 이모의 표정을 읽을 수 없었다. 오직 매와 향기와 떨리는 이모의 어깨만이 그의 모든 감각을 지배하고 있었다. 민주는 이모의 품속에서 숨을 고르며 망설였다. 그의 이성은 그에게 이 모든 것이 잘못된 방향으로 흐르고 있다고 경고했다. 하지만 이모의 따뜻한 품과 매와 향기, 그리고 그녀의 애절한 목소리는 그의 이성을 무력화시켰다. 그는 이모의 몸에서 느껴지는 뜨거운 피부와 그녀의 가녀린 떨림에 강하게 이끌렸다. 마치 폭우 속에 갇힌 두 개의 외로운 영혼이 서로에게 의지하는 것 외에는 다른 선택지가 없는 것처럼 느껴졌다. 어둠과 빗소리는 그들의 공범이 되어 세상의 모든 시선과 판단으로부터 그들을 완벽하게 차단해 주었다. 민주는 이모의 품에 더욱 깊이 파고들었다. 이 밤의 끝이 어디로 향할지 그는 더 이상 생각하고 싶지 않았다. 이모의 향기와 체온 속에서 민주는 금지된 문이 완전히 열리고 있음을 직감했다. 이모 서연의 품 안에서 민주는 심장이 미친 듯이 날뛰는 것을 느꼈다. 그의 모든 감각은 이모의 매와 향기와 따뜻한 체온, 그리고 가녀린 떨림에 지배당하고 있었다. 이모의 나지막한 속삭임, 오늘 밤은 그냥 여기 남아줄 수 있겠니? 그 말은 순수한 간청인 동시에 거부할 수 없는 유혹이었다. 민준의 이성은 경고음을 울렸지만 이미 그의 의지는 이모의 품속에서 흔적도 없이 녹아내린 후였다. 어둠과 빗소리는 그들의 미래를 은밀히 감싸는 두터운 휘장이 되어주었다. 민주는 이모의 머리카락에 코를 묻었다. 산푸향과 이모 특유의 매화향, 그리고 희미한 비내음이 뒤섞여 그의 이성을 마비시켰다. 그는 고개를 끄덕이는 대신 이모의 허리를 더욱 깊이 끌어안는 것으로 답했다.
이모의 몸이 그의 품에 완전히 밀착되자 얇은 개량 한복 너머로 느껴지는 이모의 부드러운 살결이 민준의 온몸에 섬세한 전율을 일으켰다. 이모는 민준의 어깨에 얼굴을 묻고 깊은 한숨을 내쉬었다. 그 숨결이 민준의 귓가를 간지렸다. 폭우는 거짓말처럼 조금씩 잦아들기 시작했다. 격렬하게 한옥 지붕을 때리던 빗소리는 어느새 가늘고 긴 실빛처럼 부드러워졌다. 천둥 소리도 멀리 사라지고 고요함이 다시금 한옥을 감쌌다. 빗소리가 잦아들자 방 안에 두 사람의 거친 숨소리가 더욱 선명하게 들렸다. 그들은 마치 빗소리가 그치지 않기를 바라는 듯 서로에게 더욱 깊이 파고들었다. 민준아, 춥지는 않니? 이모가 나지막이 물었다. 그녀의 목소리에는 이제 더 이상 흐느낌이 섞여 있지 않았다. 하지만 미세한 떨림과 함께 묘한 망설임이 느껴졌다. 민준은 이모의 따뜻한 품에서 고개를 들어 어둠 속의 이모 얼굴을 바라보려 했다. 하지만 촛불이 꺼진 방 안은 암흑 그 자체였다. 그는 이모의 표정을 읽을 수 없었다. 오직 매와 향기와 떨리는 이모의 어깨만이 그의 모든 감각을 지배하고 있었다. 괜찮아요, 이모. 하나도 안 추워요. 민준은 애써 침착하게 말했지만 그의 목소리 또한 미세하게 떨리고 있었다. 이모의 손이 민준의 뺨을 부드럽게 어루만졌다. 그녀의 손은 이제 더 이상 차갑지 않았다. 오히려 희미한 온기가 느껴졌다. 사실 이모는 좀 춥구나. 이모의 목소리는 다시 한번 작은 울림으로 민준의 심장을 파고들었다. 그것은 단순한 추위가 아니었다. 민준은 이모의 말 속에서 채워지지 않는 깊은 외로움과 상실감을 느꼈다. 그리고 자신 또한 그 깊은 상실감에 공감하고 있음을 깨달았다. 그는 이모의 손을 잡아 자신의 심장이 뛰는 가슴 위에 가져다 댔다. 제가 이모를 따뜻하게 해드릴게요. 민준은 자신도 모르게 나지막이 속삭였다. 그의 말은 위로인 동시에 이미 선을 넘어선 자신만의 고백처럼 느껴졌다. 이모는 민준의 말에 아무런 대답도 하지 않았다. 대신 그녀의 손이 민준의 가슴 위에 머물렀다. 그리고 그녀는 다시 한번 민준의 품에 더욱 깊이 파고들었다. 이모의 몸에서 풍겨오는 매와 향기는 이제 마치 민준의 영혼 깊숙이 스며드는 듯했다. 민준은 이모의 등을 조심스럽게 쓸어내렸다. 얇은 한복 너머로 느껴지는 이모의 가녀린 어깨와 등줄기에서 민준은 이모의 연약함을 더욱 선명하게 느꼈다. 그의 손길은 순수한 위로에서 시작했지만 이모의 뜨거운 체온과 향기가 뒤섞이며 점점 더 관능적인 의미로 변질되기 시작했다. 그렇게 한참을 서로의 품에 안겨 있었다. 빗소리는 이제 거의 들리지 않았다. 대신 풀벌레 소리가 멀리서부터 희미하게 들려오기 시작했다. 어둠 속에서 민준은 이모의 손을 잡고 조용히 앉아 있었다. 이모는 민준의 품에 기대어 가만히 있었다. 그 침묵 속에서 두 사람은 서로의 존재를 오직 체온과 향기, 그리고 희미한 숨결로만 느끼고 있었다. 그들은 세상의 모든 소음과 시선으로부터 완벽하게 단절된 그들만의 비밀스러운 섬에 갇힌 듯했다. 이모는 천천히 민준의 품에서 벗어나려 했다. 민준은 순간적으로 불안감을 느꼈다. 이모가 이 모든 것을 후회하고 다시 이성적인 경계로 돌아가려 하는 것은 아닐까 하는 걱정이었다. 하지만 이모는 민준에게서 살짝 몸을 떼어낸 후 손을 더듬어 상 위에 놓인 작은 병을 찾아냈다. 달그락거리는 소리와 함께 작은 술잔 두 개가 부딪히는 소리가 어둠 속에서 울렸다. 이모가 직접 담근 매실주란다. 이렇게 비 오는 밤에는 한 잔 마시면 마음이 좀 풀리더구나. 이모의 목소리에는 다시 한번 희미한 떨림이 섞여 있었다. 그것은 마치 민준에게 이모 자신을 더 깊이 보여주려는 듯한 수줍은 고백처럼 들렸다. 민준은 이모의 말에 고개를 끄덕였다. 이모는 능숙하게 술을 따랐다. 어둠 속에서 투명한 액체가 술잔에 채워지는 소리가 은은하게 들렸다. 이모는 민준에게 술잔을 건넸고 민준은 조심스럽게 술잔을 받아들었다. 술잔에서 시큼하면서도 달콤한 매실향이 풍겨왔다. 이모는 자신의 술잔을 들고 민준의 술잔에 가볍게 부딪혔다. 쨍 하는 맑은 소리가 어둠 속에서 울렸다.
그것은 마치 두 사람 사이의 새로운 경계가 열리는 소리처럼 들렸다. 마시자 이모가 나지막이 말했다. 민주는 술잔을 입으로 가져갔다. 매실주의 시큼하면서도 달콤한 맛이 혀끝을 감돌았다. 목을 타고 넘어가는 순간 따뜻하면서도 알싸한 기운이 온몸으로 퍼져나가는 것을 느꼈다. 이모는 민준보다 먼저 술잔을 비웠다. 그리고 다시 술을 따랐다. 그들은 아무런 말 없이 술잔을 비우고 또 채우기를 반복했다. 매실주의 달콤하고도 위험한 향기가 그들의 폐부를 채웠다. 술기운이 오르자 민준의 몸은 노곤해지는 동시에 억눌려 있던 감정들이 서서히 수면 위로 떠오르는 것을 느꼈다. 이모의 얼굴은 어둠 속에서 보이지 않았지만 민준은 이모의 숨결과 매와 향기가 더욱 진하게 느껴지는 것을 의식했다. 술잔이 몇 차례 오고 가자 이모는 다시 한번 흐느끼기 시작했다. 이번에는 아까보다 더 깊고 슬픈 흐느낌이었다. 그녀의 몸이 떨렸고 민준은 어둠 속에서 이모의 눈물방울이 자신의 손등에 떨어지는 것을 느꼈다. 차가운 눈물방울이 민준의 피부에 닿자 그의 심장이 다시 한번 격렬하게 뛰었다. 민준아, 이모는 정말 혼자 있는 게 너무 싫어. 이모의 목소리는 흐느낌에 잠겨 있었다. 그 사람은 나를 너무 혼자 내버려뒀어. 그녀의 말 속에는 남편에 대한 깊은 실망감과 버림받았다는 상실감이 고스란히 담겨 있었다. 내가 뭘 그렇게 잘못했다고 나 혼자 이렇게 외로워야 하는 건지. 이모의 흐느낌은 점점 더 격렬해졌다. 그것은 마치 오랫동안 억눌렸던 모든 슬픔과 외로움이 폭포수처럼 터져나오는 것 같았다. 민주는 이모의 눈물을 보자 자신이 겪었던 상실감이 다시 한번 선명하게 떠올랐다. 여자친구에게 배신당했던 그날의 고통, 그리고 그 이후로 자신을 짓눌렀던 깊은 공허함. 그들은 서로 다른 상처를 안고 있었지만 본질적으로는 같은 종류의 외로움과 고독감에 시달리고 있었다. 민주는 이모의 떨리는 어깨를 조심스럽게 감싸 안았다. 그의 손길은 순수한 위로인 동시에 자신 역시 이모에게서 위로를 받고 싶다는 강렬한 갈망을 담고 있었다. 이모, 울지 마세요. 민주는 이모의 머리카락을 부드럽게 쓰다듬었다. 이모는 민준의 품에 얼굴을 묻고 더욱 격렬하게 흐느꼈다. 그녀의 몸은 술기운과 슬픔으로 인해 뜨겁게 달아올라 있었다. 민주는 이모의 머리카락에 코를 묻었다. 매실향과 눈물 냄새, 그리고 이모의 달아오른 체향이 뒤섞여 민준의 이성을 완전히 마비시켰다. 이모, 괜찮아요. 괜찮을 거예요. 민준은 반복해서 속삭였다. 그의 말은 위로인 동시에 자기 자신에게 하는 다짐처럼 들렸다. 그는 이모의 뺨에 흐르는 눈물을 손가락으로 조심스럽게 닦아주었다. 이모의 피부는 눈물과 술기운으로 인해 뜨겁고 촉촉했다. 이모의 눈물은 민준의 마음속 깊은 곳에 잠들어 있던 금지된 욕망을 깨우는 방아쇠가 되었다. 이모는 민준의 품에서 고개를 들어 어둠 속에 그를 올려다보았다. 촛불은 꺼져 있었지만 민준은 이모의 눈빛이 자신을 향해 있음을 느꼈다. 그 눈빛 속에는 슬픔과 외로움, 그리고 알 수 없는 깊은 갈망이 뒤섞여 있었다. 이모는 민준의 뺨에 손을 가져다 댔다. 그녀의 손길은 뜨거웠고 그녀의 손가락은 민준의 뺨을 부드럽게 어루만졌다. 그 손길은 민준의 온몸에 전율을 일으켰다. 민준아, 내가 정말 나를 이해해주는구나. 이모의 목소리는 희미하게 떨렸다. 민준은 이모의 말에 아무런 대답도 할 수 없었다. 그의 시선은 어둠 속에서 이모의 입술을 향했다. 매실주의 달콤한 향기와 이모의 뜨거운 숨결이 민준의 얼굴에 닿았다. 그는 자신도 모르게 천천히 이모에게로 고개를 숙였다. 이모는 민준의 움직임에 아무런 저항도 하지 않았다. 오히려 그녀의 손이 민준의 목을 감싸 안았고 그녀의 몸은 민준에게 더욱 밀착되었다. 민준의 입술이 이모의 입술에 닿는 순간 이모는 작게 탄식했다. 매실주의 달콤한 맛과 이모의 체향이 뒤섞여 민준의 이성을 완전히 마비시켰다. 민준은 이모의 입술을 부드럽게 머금었다. 이모는 처음에는 망설이는 듯했지만 이내 민준의 키스에 응답했다.
그녀의 입술은 뜨거웠고 그녀의 혀는 민준의 혀를 조심스럽게 감쌌다. 민준은 이모의 키스 속에서 그녀의 깊은 외로움과 상실감, 그리고 자신을 향한 간절한 의존을 느꼈다. 키스는 점점 더 격렬해졌다. 그들은 어둠 속에서 서로의 입술을 탐했고 서로의 숨결을 나누었다. 민준의 손은 이모의 허리를 감싸 안았고 이모의 손은 민준의 머리카락을 부드럽게 쓰다듬었다. 그들의 몸은 옷감 너머로 서로의 뜨거운 체온을 교환하며 더욱 밀착되었다. 얇은 한지문과 나무벽은 그들의 뜨거운 미래를 세상의 시선으로부터 완벽하게 단절시켰다. 이제 그들에게는 오직 서로의 존재만이 세상의 전부였다. 이모는 민준의 키스 속에서 희미하게 흐느끼기 시작했다. 그녀의 눈물은 민준의 뺨을 타고 흘러내렸다. 뜨거운 눈물은 민준의 피부에 닿자마자 차가운 전율을 일으켰다. 민준은 이모의 흐느낌 속에서 그녀의 깊은 슬픔과 함께 자신을 향한 강렬한 갈망을 느꼈다. 그는 이모의 눈물을 닦아주기 위해 잠시 키스를 멈췄다. 이모. 민준은 거친 숨을 몰아쉬며 이모의 이름을 불렀다. 이모는 민준의 뺨을 쓰다듬으며 애절한 목소리로 속삭였다. 가지마. 민준아. 나 혼자 두지마. 이모의 목소리는 빗소리에 묻힐 듯 희미했지만 그 말은 민준의 심장을 날카롭게 파고들었다. 그것은 단순한 간청이 아니었다. 민준은 이모의 말 속에서 자신만이 이모를 구원할 수 있는 유일한 존재라는 강렬한 메시지를 들었다. 이모의 외로움과 자신의 상실감이 뒤섞이며 그들은 서로에게 금지된 구원이 되어주고 있었다. 민준은 이모의 얼굴을 감싸쥐고 다시 한번 그녀의 입술에 키스했다. 그들의 몸은 침상으로 향했다. 낡은 나무 침대가 희미하게 삐걱거리는 소리가 어둠 속에서 울렸다. 민준은 이모의 개량 한복을 조심스럽게 벗겨냈다. 부드러운 옷감이 바닥에 스르륵 떨어지는 소리가 어둠 속에서 더욱 선명하게 들렸다. 얇은 한복 너머로 드러나는 이모의 하얀 피부는 달아오른 몸의 열기와 매와 향기로 인해 더욱 관능적으로 빛났다. 이모는 수줍게 몸을 움츠렸지만 그녀의 눈빛 속에는 민준을 향한 강렬한 갈망이 담겨 있었다. 민준은 이모의 나신을 조심스럽게 어루만졌다. 이모의 피부는 뜨거웠고 그녀의 숨결은 거칠었다. 이모는 민준의 품에 얼굴을 묻고 흐느끼기 시작했다. 그녀의 몸은 마치 폭우에 휩쓸린 작은 나룻배처럼 위태롭게 떨렸다. 민준은 이모의 흐느낌을 온몸으로 받아들였다. 그는 이모의 등을 부드럽게 쓸어내리며 그녀의 머리카락에 입을 맞췄다. 이모의 눈물은 민준의 어깨를 적셨고 그녀의 몸에서는 매와 향기가 더욱 진하게 풍겨왔다. 괜찮아요. 이모. 제가 여기 있잖아요. 민준은 이모의 귀에 나지막이 속삭였다. 그의 목소리는 거칠었지만 그 안에는 이모를 위로하고 지켜주려는 강렬한 의지가 담겨 있었다. 이모는 민준의 품에서 고개를 들어 어둠 속에 그를 올려다보았다. 그녀의 눈은 눈물로 인해 더욱 촉촉하게 빛났다. 이모는 민준의 뺨을 쓰다듬으며 떨리는 목소리로 말했다. 민준아, 고맙다. 정말 고맙다. 그들의 몸은 어둠 속에서 하나가 되었다. 빗소리는 이제 완전히 그쳤지만 한옥 밖에서는 여전히 풀벌레 소리가 희미하게 들려왔다. 낡은 나무 침대의 삐걱거리는 소리와 두 사람의 거친 숨소리만이 방 안을 채웠다. 이모는 민준의 품에 안겨 격렬하게 떨었고 그녀의 몸은 뜨겁게 달아올랐다. 그녀는 관계 중에도 흐느끼며 민준의 어깨를 부여잡았다. 가지마. 나 혼자 두지마. 제발. 그녀의 목소리는 애절했고 그녀의 눈물은 민준의 어깨를 뜨겁게 적셨다. 민준은 이모의 흐느낌 속에서 그녀의 깊은 상실감과 함께 자신만이 이모를 채워줄 수 있다는 강렬한 책임감을 느꼈다. 그는 이모를 더욱 깊이 끌어안았다. 이모의 몸은 부드러웠고 그녀의 향기는 민준의 이성을 완전히 지배했다. 그들은 어둠 속에서 서로의 외로움을 채워주기 위해 필사적으로 몸을 섞었다. 그것은 단순한 육체적 쾌락을 넘어선 두 개의 상처받은 영혼이 서로에게 안식처를 찾아 헤매는 처절한 몸부림과 같았다. 밤은 깊어지고 폭우가 거친 한옥에는 희미한 달빛이 스며들기 시작했다. 얇은 한지문 너머로
희미하게 새어들어오는 달빛은 방 안의 어둠을 부드럽게 감싸 안았다. 민주는 이모를 품에 안은 채 그녀의 뜨거운 몸과 떨리는 숨결을 느꼈다. 이모는 더 이상 흐느끼지 않았지만 그녀의 눈물은 여전히 민준의 어깨를 축축하게 적시고 있었다. 그들은 그렇게 어둠 속에서 서로의 상처를 위로하며 금지된 감정을 폭발적으로 공유하고 있었다. 이 밤의 끝이 어디로 향하든 그들은 이미 돌이킬 수 없는 선을 넘어선 후였다. 다음 날 아침 창호지를 통과한 햇살이 방 안을 은은하게 밝혔다. 어제의 폭우는 거짓말처럼 사라지고 하늘은 맑고 푸른 색을 되찾았다. 밤새 맹렬하게 쏟아지던 빗소리 대신 처마 끝에서 뚝뚝 떨어지는 물방울 소리와 멀리서 들려오는 새소리가 고즈넉한 한옥의 평온함을 알렸다. 민주는 이모 서연의 품 안에서 잠에서 깼다. 이모는 여전히 민준의 품에 안겨 깊은 잠에 빠져 있었다. 그녀의 얼굴은 눈물 자국이 마른 채였지만 평온해 보였다. 어젯밤에 격렬했던 흔적은 희미한 매화 향기와 함께 고요히 스며들어 있었다. 민주는 조심스럽게 몸을 일으켰다. 그의 팔에 힘이 들어가자 이모 서연이 작게 움직였다. 이모는 민준의 품에서 벗어나려 하지 않고 오히려 그의 가슴에 얼굴을 비비며 더욱 파고들었다. 민주는 이모의 뜨거운 숨결이 자신의 피부에 닿는 것을 느꼈다. 이모의 나시는 그의 품에서 부드럽고 따뜻했다. 죄책감이나 후회 같은 감정 대신 민준의 마음속에는 설명할 수 없는 깊은 안정감과 함께 이모를 지켜주고 싶다는 강렬한 책임감이 피어났다. 마치 어젯밤의 행위가 단순한 육체적 유의가 아니라 두 개의 상처받은 영혼이 서로에게 부여한 새로운 사명처럼 느껴졌다. 민주는 이모의 흐트러진 머리카락을 조심스럽게 쓸어 넘겼다. 이모의 뺨은 여전히 발그레했고 긴 속눈썹은 촉촉하게 젖어 있었다. 그는 잠든 이모의 얼굴을 한참 동안 바라보았다. 겉으로는 늘 강해 보였던 이모의 연약함과 순수함이 새벽 햇살 아래 더욱 선명하게 드러났다. 어젯밤 이모의 눈물과 흐느낌은 민준의 마음속 깊이 잠들어 있던 상실감을 흔들어 깨웠고 동시에 그 상실감을 채워줄 유일한 존재가 자신임을 깨닫게 했다. 그는 이모의 텅 빈 마음에 자신이 채워졌고 자신 또한 이모의 온기와 향기로 다시 살아나는 듯한 기묘한 감각을 느꼈다. 민주는 천천히 침대에서 벗어나려 했다. 그의 움직임에 이모가 잠결에 작게 신음했다. 이모의 손이 민준의 옷자락을 무의식적으로 붙잡았다. 민준은 이모의 손을 조심스럽게 떼어내 침대 옆에 놓인 자신의 옷을 집어들었다. 옷을 걸치고 방을 나서려 할 때 이모의 목소리가 어둠 속에서 들려왔다. 민준아, 이모의 목소리는 희미했지만 그 안에는 잠에서 깨어난 여인의 나른함과 함께 알 수 없는 불안감이 섞여 있었다. 민주는 몸을 돌려 침대에 누워있는 이모를 바라보았다. 이모는 눈을 감은 채였다. 마치 어젯밤의 일을 꿈처럼 붙잡고 싶어하는 듯했다. 네, 이모, 깨셨어요. 민주는 조심스럽게 물었다. 이모는 천천히 눈을 떴다. 그녀의 눈동자는 여전히 촉촉했지만 어젯밤의 슬픔 대신 희미한 평화로움이 감돌았다. 이모는 민준을 올려다보며 애써 미소 지었다. 그 미소는 수줍고 조심스러웠지만 동시에 어딘가 깊은 만족감을 담고 있는 듯했다. 언제 일어났니? 이모는 오랜만에 깊이 잠든 것 같구나. 이모의 목소리는 여전히 나른했다. 민주는 이모의 말에 아무런 대답도 하지 못하고 그저 이모의 눈을 지그시 바라볼 뿐이었다. 얇은 이불 아래로 드러나는 이모의 가녀린 어깨와 희미한 매화 향기가 민준의 이성을 다시 한번 흔들었다. 이모는 잠시 침묵하다가 민준에게로 손을 내밀었다. 민준은 망설임 없이 이모의 손을 잡았다. 이모의 손은 어젯밤처럼 차갑지 않았다. 오히려 따뜻하고 부드러웠다. 이모는 민준의 손을 잡은 채 나지막이 속삭였다. 어젯밤 일은 비가 너무 많이 와서 그랬던 거야. 이모의 말은 민준의 심장을 날카롭게 파고들었다. 그것은 어젯밤의 모든 행위를 부정하는 듯한 말이었지만 동시에 그들의 비밀스러운 관계를 암묵적으로 합의하는 언약처럼 들렸다. 이모는 폭우라는 불가항력적인 상황을 빌려 죄책감을 씻어내고 그들의 행위를 일시적인 일탈로 포장하려 했다.
하지만 그 말 속에는 민준을 잃고 싶지 않은 이모의 간절한 외로움과 자신들의 새로운 관계를 유지하고 싶다는 은밀한 바람이 담겨 있었다. 민준은 이모의 손을 더욱 굳게 잡았다. 네, 이모. 비가 너무 많이 왔으니까요. 민준은 이모의 말에 동조하며 그들의 비밀을 공유했다. 그의 말은 이모의 합리화를 받아들이는 동시에 그들의 관계가 비정상적인 것이 아니라 특별한 상황 속에서 발생한 필연적인 위로였음을 스스로에게 각인시키는 주문처럼 들렸다. 이모는 민준의 말에 희미하게 웃었다. 그 웃음은 안도와 만족감이 뒤섞인 복잡한 감정이었다. 이모는 민준의 손을 놓지 않은 채 천천히 침대에서 몸을 일으켰다. 이불이 스르륵 미끄러지자 얇은 잠옷 아래로 드러나는 이모의 매끈한 몸매가 민준의 시선을 사로잡았다. 민준은 순간적으로 시선을 돌렸지만 이모의 아름다운 곡선과 매와 향기는 그의 모든 감각을 지배했다. 이모는 민준에게서 시선을 떼지 않은 채 천천히 옷을 걸쳤다. 얇은 천이 이모의 몸에 닿는 소리가 새벽 공기 속에서 더욱 선명하게 들렸다. 이제 슬슬 아침 준비를 해야겠구나. 민준이 너도 배고프지? 이모는 애써 아무렇지 않은 척 말했지만 그녀의 목소리는 여전히 미세하게 떨리고 있었다. 민준은 고개를 끄덕였다. 네, 이모. 제가 도와드릴게요. 민준은 어젯밤 이모를 지켜주겠다고 다짐했던 자신의 마음을 다시 한번 확인했다. 이모를 돕는다는 것은 단순히 한옥이를 돕는 것을 넘어 그녀의 외로움과 상실감을 채워주는 역할을 자처하는 것이었다. 그들은 말없이 방을 나와 부엌으로 향했다. 한옥 마당에는 빗물이 촉촉하게 고여 있었고 맑은 햇살이 그 위로 반짝였다. 빗물에 젖은 풀잎에서는 상쾌한 풀내음이 풍겨왔다. 모든 것이 어제와 다름없이 평화로웠지만 민준과 이모 사이에는 미묘하고도 깊은 변화가 일어났다. 그들은 세상의 시선으로부터 완벽하게 단절된 그들만의 비밀스러운 공간에서 서로의 상처를 위로하고 채워주는 새로운 관계를 시작한 것이었다. 아침 식탁은 어제와 마찬가지로 소박했지만 민준의 마음은 어제와 달랐다. 이모가 끓여준 따뜻한 미역국은 단순한 음식이 아니라 이모의 보살핌과 애정이 담긴 따뜻한 위로처럼 느껴졌다. 이모는 민준에게 반찬을 덜어주며 희미하게 웃었다. 그 웃음 속에는 어젯밤의 슬픔 대신 자신들의 비밀스러운 공범 관계에서 오는 만족감과 안정감이 엿보였다. 식사를 마치고 민준은 이모를 도와 마당을 정리했다. 빗물에 젖은 나뭇가지들을 치우고 빗물이 고인 곳을 살폈다. 이모는 마당 한쪽 텃밭에서 갓 돋아난 새싹들을 보며 민준에게 말했다. 민준아, 이모가 심어놓은 채소들이 비를 맞고 더 싱싱해졌구나. 이제 곧 수확할 때가 되겠어. 이모의 목소리는 평온했지만 민준은 그 말 속에서 자신들의 관계를 암시하는 듯한 묘한 비유를 느꼈다. 어젯밤의 폭우는 그들에게 죄악의 상징이었지만 동시에 새로운 생명을 잉태하고 성숙시키는 자양분이 된 것이었다. 그들의 금지된 관계는 세상의 시선으로부터 숨겨진 텃밭의 채소처럼 조용히 성장하고 있었다. 그날 오후, 민준은 사랑방에 앉아 책을 읽었다. 하지만 그의 시선은 자꾸만 창밖의 마당으로 향했다. 마당 한쪽에서 이모가 무언가 정리하는 모습이 보였다. 이모는 다시 개량 한복을 입고 있었다. 햇살 아래서 이모의 단아한 모습은 마치 한 폭의 그림 같았다. 이모의 움직임 하나하나에서 민준은 어젯밤 자신에게 안겨 울던 연약한 여인의 모습을 떠올렸다. 그녀의 매와 향기가 얇은 창호지를 뚫고 희미하게 스며들어 오는 듯했다. 민준은 책을 덮었다. 여자친구의 배신으로 인한 상처는 여전히 그의 마음 한구석에 남아 있었지만 이제 그 상처는 더 이상 그를 짓누르지 않았다. 이모와의 비밀스러운 관계는 그에게 새로운 의미와 목적을 부여했다. 그는 더 이상 텅 빈 그릇이 아니었다. 이모의 외로움을 채워주고 그녀에게 위로와 안식처가 되어주는 존재. 그것이 민준이 이모의 한옥에서 찾은 새로운 자신이었다. 며칠 후 장마는 완전히 끝이 났다. 하늘은 쾌청했고 한옥 마당에는 쨍한 햇살이 쏟아졌다. 민준은 이모를 도와 게스트하우스 청소를 했다. 이모는 민준에게 물었다. 민준아,
슬슬 학교로 돌아가야 하는 것 아니니? 민주는 이모의 말에 잠시 망설였다. 그의 눈은 이모의 눈과 마주쳤다. 이모의 눈빛 속에는 민준을 보내고 싶지 않은 외로움과 동시에 그의 미래를 걱정하는 듯한 복잡한 감정이 섞여 있었다. 민준은 이모의 손을 잡았다. 아직은 괜찮아요. 이모. 제가 여기 더 있어도 괜찮을까요? 이모는 민준의 손을 잡은 채 희미하게 미소 지었다. 내가 원한다면 언제든 여기 있어도 좋단다. 그들의 대화는 겉으로는 평범한 조카와 이모의 대화였지만 그 안에는 서로의 빈 그릇을 채워주고 싶은 간절한 바람과 자신들의 비밀스러운 관계를 이어가겠다는 암묵적인 동의가 담겨 있었다. 민주는 이모의 손등에 입을 맞췄다. 이모의 손등에서는 여전히 은은한 매와 향기가 풍겨왔다. 그 향기는 이제 민준의 삶 깊숙이 스며들어 그의 새로운 일상이 되었다. 민준은 이모의 한옥에서 젖은 비밀과 함께 새로운 삶을 시작했다. 도시의 번잡함과 상처로부터 벗어나 그는 이모와 함께 세상의 시선으로부터 단절된 그들만의 섬에서 조용하지만 만족스러운 공범 관계를 이어나갔다. 얇은 한지문과 고즈넉한 한옥은 그들의 비밀스러운 사랑을 은밀히 감싸는 두터운 휘장이 되어주었다. 폭우가 거치고 찾아온 맑은 햇살 아래 그들은 서로의 상실감을 채워주며 금지된 경계에서 피어난 자신들만의 새로운 일상을 조용히 영위해 나갔다. 그들의 이야기는 세상에 알려지지 않은 채 한옥의 낡은 나무 기둥과 고요한 마당 속에서 영원히 숨쉬고 있었다.